จักเซาะ จักเซาะ สอง สอง ฮะ สองเซาะ สองเซาะนะ ต้องบอกเลย สดๆ เลย สี่ขา ขายให้กินก้อนหนึ่ง ว้า ตอนนั้น ของหายาก นี่เรียบร้อยทุกคน ปิ้งซี้นสั้นกับปิ้งซี้นขาลาย จ้ะ เม็ดนะ อาจารย์โก้ได้ตำแจ่วนี่ มา โอ้ เขาจับเถิงเขาจะไม่ได้แล้ว เอา กราบทักทายสบายดี แล้วก็สวัสดีพี่น้องป้องปายหมดซุคน พบพ้อกันคือเก่าคือเดิมพี่น้อง กับบ่าวคำสูนนะ หลังจากเสร็จสิ้นภารกิจเนาะ เป็นเจ้าภาพสองงานเนาะ เป็นเจ้าภาพสองงาน งานดองงานแต่ง ทั้งเป็นผู้คั่วกิน ให้อยู่คั่วกิน เพราะเป็นพ่อครัวนำ เป็นเจ้าภาพนำ เป็นทั้งแขกพร้อมสองอย่าง หลังจากเสร็จสิ้นสองงานแล้วก็ เสื้อชุดลายก่อน เปลี่ยนชุดก่อน เปลี่ยนจากชุดสุภาพเป็นชุดนายพรานได้มานี่นะ ว่าสิขึ้นป่าอีกก่อนพี่น้อง ขึ้นป่า พรานใหม่เพิ่นขึ้นไปก่อนแล้วนะ พรานใหม่นะ พอดีบ่าวคำสูนสิขึ้นตามหลัง มากายบ้านนายย้อนมานี่เนาะ กายบ้านนายย้อนมานี่ มาฮอดกายเซจำพรมานี่ พอดีพรานใหม่โทรมาเมื่อกี้เนี่ย เสียงโทรศัพท์ดังตุ๊ดตุ๊ดตุ๊ด พรานใหม่โทรมาว่า มีอาการอีกแล้ว มีอาการอีกแล้ว นี่ สองเซาะ สองเซาะ บักสองเซาะ พรานใหม่จัดอีกแล้ว บักสองเซาะอีกแล้วทุกคน บักสองเซาะน่าจะเป็น คันบ่เป็นในบ่อนนั้นกกยางนั่นก็กกยางที่พรานใหม่เฮ็ดแหวใส่นะ แล้วก็คันบ่นั่นก็เฮ็ด น่าจะเป็นโตไม้นี่ บ่อนโฮยนั่นนะ กับดักทำงานแล้ว โทรมาเมื่อกี้นี่ โอ้ย จังสิ พรานใหม่ ไป ทุกคน ไปลุ้นว่า มันสิสองเซาะอีหลีบ่ หรือว่าสามเซาะนะ ตามที่เว้านี่ได้ พรานใหม่ว่ามีอาการแล้วว่ะ คันบ่สองเซาะก็สามเซาะนี่แหละ ไป ทุกคน ลุ้นไปนำกัน สั่นขนาดโลด เฮ็ด โอ้ย โอ้ เข้าดง เข้าดงมาบัดเย็น บ่ฮ้อนนะ เข้าดงมานะ อากาศเย็นทุกคนเลย ต้นไม้หลาย มาฮอดบ่อนพอดี พอดี 12 โมง ฮะ ป้า เกือบบ่รอดรถก็ได้ อากาศฮ้อนขนาดว่า มาฮอดโฮยอัน ใกล้สิฮอดนั่นสวนยางเขาหั้นว่าสิมาทางลัดละ หลงทางมาฮอดหั้นนะ ตีกลับอีก เสียเวลาไปหลายเติบ มาฮอดยังบ่ทันเห็นนั่นพรานใหม่อยู่ เดี๋ยวรอฟังข่าวก่อน อ้าว มันได้สิออกนำหาพรานใหม่ก่อนทุกคน เห็นฮอยรถไถเนี่ยออกไปแล้ว น่าจะไปเอาหมูแล้ว เดี๋ยวสินำหันหน้า นำฮอยรถนี่ไป เห็นฮอยรถไปเจออยู่นะ นี่ฮอยรถทุกคน ฮอยรถนี่ นำฮอยรถไปนี่ ฮอยรถนี่ น่าจะเป็นด่าน คันบ่โฮยอัน คันบ่โฮยชุมขอกะ น่าจะเป็นโฮยอันนั้นนะ โฮยชุมขอ แล้วก็ด่านขี้หมี ปะ เหี่ยวพรานใหม่นะ น่าจะเป็นทางนี้แหละขึ้น ได้ยินเสียงรถไถแล้ว โอ้ มาพอดี นี่ แม่นอยู่บ่ ฟังเสียงน่าจะเป็นเสียงรถไถพรานใหม่นะ ได้ยินมาแต่ไกลเลย เออ แม่นอีหลี มาแล้วทุกคน ได้ตามาอีก จังได๋ จังได๋ เออ พลาดไหม โอ้ ซื้อก่อน ซื้อก่อน จักเชาะ จักเชาะ สอง สอง ฮะ สองเชาะ สองเชาะนะ เออ ต้องบอลเลอร์นะ มันก็จะพันพัน นี่แม่นกุ้งย่างกันเนาะ ฮะ ปลายสะพานบ่อนเฮ็ดละก่อนนี่นะบ่ เออ เออ บ่อนคอนนะ ฮะ บ่อนข้ามคอนนะ บ่นะ บ่อนนี่นะ เออ เดินลุงนะ เออ ลุงด้าได้ยัง เดิน ไม่ได้โชนเลยมากะ กายมาเลย เอาละ เอาละ แกมัน แบ่งชิเลอร์ อ๋อ เอาละวะ นี่ โอ้ย บักสองเชาะ ไปทางเลยบ่ได้เฮ็ดบ่เลย ไปหาบ่อนนะก่อน หาบ่อนจี้ก่อน อ่ะ ว้า ตัว ขนมันน่ะ ต้องยาวหนึ่ง โอ้ น่าสิหึงเติบละ เออ อย่าจ่อยแล้วได้ บางคนมือ เออ สองเชาะนะ สองเชาะพอดีเลย เหี่ยวอันนั้นนะ เหี่ยวซื้อ เหี่ยวซื้อ เหี่ยวซื้อควาย นี่แม่นเหี่ยวซื้อปิงซ้ำ เหี่ยวซื้อควายก็เอาอยู่นะ ผ่านใหม่เฮ็ด โอ้ ร้อยอีหลี พอดี เฮ็ดโคแล้วนี่ก็พอดีคำ ยามนี้หมูหลายนะ ยามนี้เริ่มลงแล้วพี่น้องเอ้ย หมูเริ่มลงนี่ละ ลงห้วย ลงห้วยแล้วก็หากินฮากไม้ตามป่าจะพันนะ บ่อนบางทีมันเฮามุ้งเฮาเพิ่น อ่ะ มาฮอดบ่อน เอาบ่เลย ฮะ เอาบ่เลยบ่ พุ้นละ ลงหลุมพุ้นละ ซ้ำบ่ ซ้ำเลย ซ้ำเอาบ่ เออ เสียงมันยังชดๆอยู่นี่ เอาไป ข้อยว่ามันเน่าแล้วทุกคน เอาไปเป็นเติดอยู่นะ บ่เห็นหมู ฮะ เป็นเติดอยู่ เป็นเติดอยู่ บ่เห็นหมู เออ ว่า โอ้ เน่าแล้วเนาะว่ะ เอาไปก็ได้ยี่ห้อทุกคน โดดขึ้นมาโลด โธ่ โอ้ ตัว เกือบมันชวาบขาเนาะ เออ แล้วมาถ่ายตะเนาะพี่ โอ้ย ว่าบ่ได้เลยนี่ว่ะ โอ้ ผ่านใหม่ พักเมื่อยก่อน พักเมื่อยก็หาพื้น หาพื้นไว้นะ พุ้นละ ลงไปจี้อยู่น้ำซางพุ้นละ คือน้ำนี่ เอาอยู่ไปห้วย ไม่มีทางไป เอาอยู่ลงห้วยนะ เขาบักไม้ทับนะ งาน ตบคนแปะๆ กินหลายอยู่เลย มีตำของกระดูกมัน โอ้ หมูป่านี่ซีดหลายนะ มาชิมกันก่อนนี่เห็ด พอดีแซ่บ นี่พอดีกิน มาแต่เฮิงคือไปยามเถอะ ฮะ ยามมีหมด ยามมีหมด เออ สาระใจ ยามที่แฮวมัน แฮวสปริงนะบ่ ยามแฮวสปริงแล้วก็แฮวสปริงแล้วถือ ยามเรามามันแฮวสปริงมาชำม้อยถือหมูน้อยตัวหนึ่ง เออ นี่เลยเด้อว่ะ เห็นหอยห้ามทางพี่เมา มามื้อสองว่าจะเอาไปยามอีก พอดีอันผ่านชีมาบัดนี้ ผ่านชีมา พาไปเยอะ เชื่อแฮวเนี่ยว่ะ แฮวไป เพิ่น ก็ชื่อแฮวสปริงชีลา เออ พาเพิ่นไปเชื่ออีก พาเพิ่นไปเชื่ออีก แฮวทันยามช้ำ พาเพิ่นไปเชื่อแล้วล่ะก็ เมื่อก็ เป็นไปต่อใกล้แล้วก็ กลับมายามตัวนี้ก็ ถือ ได้ โอ้ ได้แล้วมาหาน้ำเอาเพิ่นผ่านชีนั่น ไปมื้อละ มื้อละ โอ้ยว่ะ ว่าสิพาไปเอาหมูฉันเนาะ มื้อป้าเดียวแล้วผ่านชีก็ดี อ่ะ หาแผนนะ พอจัดการนะ ได้แวะเอามาแล้วนี่ แวะมาโลด ไกลเติบเลยเนาะ แวะ หมู ไกลเติบบ่ทาง ออกทางรถอะ รักเลยฮะ ไกลเติบเนาะ ไกลเติบนะ นี่มีเหี่ยว เหี่ยวเต็มปุ่งหมด เออ หมูเถิกคือเก่า แม่ แม่บ่ แม่ หมูแม่รอบนี้ แม่มันเตะแซ่บนั่งหน้าแล้วถึงเนี่ย มันเป็นลูกเลี้ยงเฮา ไป นี่จ้ะ ไป นี่แล้วก็ไป เดี๋ยวถือมานะ เอาเลยวะ ลงช่องเดียว ถ่ายสองคน ถ่ายตัวมันนี่ นี่ก็มันยาก ตัดที่ถ่ายมาอันนี้ มันก็สิได้เนาะ เปลือกมันเฮ็ดนี่ มันง่าเอาซอยใส่หนังนี่ ที่จะเฮ็ดในก้อนนี้นะ มาเอาไปดินโพด ฮะ ดินโพด พญานาคเช่นเด้อ 14 บ่ โอ้ย สิดิบเกินไป ใส่ไปตรงทางงอเด้อ มันบ่สุกเลย 14 แบบดิบอย่างเดียว ล้างนะ ล้างก่อนนะ มันไม้ นี่หนังมันนี่ ตัวหนังหนาได้ โอ้ ลื้อ ลื้อแล้วนี่ ซอยหนังแฮมก่อน เป็นไงเลย คักอยู่บ่ แบกไก่บ่หน่อยก็ ว่าหามไก่เฮ็ดได้น้อยว่า หลายคนหรือว่า นั่นแหละ เพิ่น นั่นเลยหมู่ยิงก็มา อันนี้จะไปยิงนำมันเนี่ย เขาจะมันนี่ถ้าละอ้อยิงนำนี่แล้ว คักมา มีบ่น้ำมันหนา มีนะ อยู่แก๊สเครื่องเทียมนะ เฮ็ดเป็นน้ำมันหนา แล้ว เออ โอ้ เอาน้ำมันหนาเนี่ย คงวานนี้มาจำเขาเลย นั่นแหละน้ำอ้อยนาแล้วนะ คักล่ะ มะนาวก็อีนี่บ่ล่ะ นี่นะ เออ ไก่ผัดก็ดี คือปลาขาหลังนี่สิ คือปลาตะขานา โอ้ย ไม่มีตลอดเลย เขาปาดเดี๋ยวเสียเธอเลย เอาดูปาด ไม่ปาดตรงนี้ก็ดี มาก็ว่าหาขี่ชะม้อย ไอ้เจ้าเด้ มันปะไอ้มีบ่ มันว่าเด้อ เมื่อวิวจักเลยบ่ตัว เมื่อ โอ้ย เอามาเมื่อละ โอ้ เอาถามไม่เมื่อบ่ เมื่อกี้เมื่อเกือบห้าเลยเหรอ โอ้ โอ้ หนังกรอบหนังหนาขนาด โอ้ย มาที่ร้านชมไว้ได้ ซอยใหญ่บ่ซอยน้อย มันชมนี่ มีชมมะขัน มีมะเกาะ มะเกาะ มีไหมมะเกาะ ถือมาบ่ นั่นแหละ มีหญ้ามันนะ เนาะ มีแต่ซอยเชิญ มีบ่ครับ เลือดตกโค้งมันก็ นี่แหละ เห็นตาอยู่บ่ แห้งหลายตัวนี้ กระทาหาเลือดอยู่ดราม่าทั้งนั้นเลยก็ กินชุกแน่ว่าก็ได้ ว่านี่ มันนี่เป็นแต่คือผู้กินดิบตรงนี้ เนาะ เอาลง กระจุม เอฟซีว่า โอ้ย เนาะ มีแต่ กินสุกบ้างนะ มันนี่เป็นแต่คือเด้ ผู้กินดิบ ผู้กินดิบมันต้องแข็งแรงอยู่ มา มาดีกว่า นี่ ปลาสดๆ เลย สี่ขา นี่ เลือดสุกเล็ก กินบ่จานโก้ กินเห็ด กินอะไร กินนะ เฮาพักผ่อนก่อน กินคืนก็ได้ พักผ่อนก่อน เออ กินก่อนเด้อ หนายก่อนไหม เย็นเจ้าที่เจ้าทานก่อนนะ เออ เย็นนี่นะ เออ ไปนำขามาน้ำแข็ง อยู่ดีมีแฮง เออ มันมานี่ธนานี่ น้ำอ้อยนาเฮา จวด หาแล้วเต็มอยู่เอาเนี่ย พอแล้ว เอาผู้หลายก็ได้ เยอะ เอาบ่ เอาบ่เบ็ดหนึ่งเท่านั้นได้ โอ้โห จันโกเย็นหลายขนาดโลด เอาอะไรบัดนี้ แก้ข่าววะ บาดคอขนาด แก้มเนาะ เฮ้ย โอ้ ได้แล้ว โอ้ ทางนี้เหรอ พอดี จันโกเฮ็ดหลาย ฮ่า คักเลย พอดีคักเลยทางนี้นะ มันฟองว่า เยี่ยม เอ้ย นี่ สีสันมัน เอ้ย ปิ้งสำลาครับ ปิ้งสีสันมันนี่ โอ้ ของเรานี่ สันเป็นราคาปิ้งสีสันเลยบ่ อยู่ โอ้ สนใจเรื่องขาย สนใจเรื่องกินนี่ดิ เรื่องขายเอาไว้ทีหลัง เออ ขายบ่ขายบ่จัก มื้อนี้ไม่ได้ขาย เนี่ย เสียบนะ มันกินแล้วหนา กินแล้วหนา เออ นั้นนะ นั่นก็คือเพิ่นขายได้แต่ละเทื่อนี่ สีสันนั่นแหละ โอ้ เออ แจ่วปิ้งชุดเดียวกินนี่ นี่ ก็เอาพอดี พอบ่จังนี่ อิ่มบ่ สีสันมันนี่ เลย มาเนาะ เอาขามันนี่บ่ กับรวยขามันนี่ มา กินอิ่มๆ เลยอาจารย์กู เขาฮุบได้ ใหญ่โพดบ่เฮ้ย พอดีเนาะ พอดีแล้ว พอดีปิ้งอันนั้นเนาะ สำลาเนาะ นี่มันเลยชุบ ปิ้ง ปิ้ง ปิ้งชิ้นสันมัน โอ้ ดาดบ่มา บ่คัก นะ นั่นเลย ในผ่านใหญ่บ่มา ลูกไม้อันนี้แหละ คักแล้วแหละ คักแล้วแหละ ให้ไปเฉย แม่นเมาค้างบ่ เออ ชิมหนูหนังมัน นี่คักอยู่นะ เห็นไหมที่ว่า หนาจับหนัง ดำคิรีอยู่เลยว่า เห็นเขาจี้เลยนะเธอ ดำคิรีอยู่ อยู่ไปเลย เห็นคักเลย เมื่อเขาถวายไปนี่ เออ เป็นดำคิรีก็ ดำคิรีเนาะ เดี๋ยว ขาลาย แม่จังชื่อ ตัวนี้ขาลายมัน แม่จังชื่อเสือแก่นทื่อ นี่ เน้นเข้มไปก่อนนะ ตัวนี้ โอ้ยอย่าหา สีสันมันนะ ไม่ได้อยู่นะ นั่นอยู่ก็ได้ซื้อที่เราเมื่อวาน ปรับสิแล้วเนาะ เดี๋ยวยันแม่ยังมีซื้อนะ ยังสิได้เงินนะ มันจะซื้ออยู่แม่ โอ้ อ้โห สองปีอิ่มแล้วว่าจันโก ย่านจันโกบ่อิ่มเลยเนี่ย เฮ้ย หลายเด้อ เดี๋ยวเปิดเลยขนาดนั้น เดี๋ยวเปิดแล้วบ่ เดี๋ยว ปิ้ง ปิ้งสีสันนี่เลยบ่ ปิ้งเนี่ยแซ่บนะ พ่อเคยกินปิ้งสีสัน นอกจากได้ มีแต่มาได้ก็มีแต่ขายเท่านั้นได้ ขายให้กินก้อนหนึ่ง ว้า ตอนนั้น ของหายาก ฝากพี่ฝากน้อง เฮ้ย อย่าไปทิ้งนะ คู่เทื่อกัน ก่อนนี่เฮ็ดเลือดแปลงก่อนนี่ คักอีหลี ซกเล็กเลือดแปลง ราดมาก่อนนี่ เอาแหมหอย ไฟไหม้เลย แฮมโพดไฟไหม้ละ นี่สิเป็นเลือดตกโขงมันทุกคน เลือดตกโขง มื้อนี้พักผ่อนก่อนมื้อนี้ พักผ่อน พักผ่อนก่อน พัก เอาไว้ พักพยาธิก่อน เนี่ย กินซุปนะมื้อนี้นะ ยาเกลือพยาธิเลย เป็นยาเลี้ยงพยาธิเลยเดี๋ยวนี้ เอามือกันต้มอยู่เฮือน กินซุปเลยทุกคนเอ้ย เดี๋ยวนี้แหละ เครื่องในมันก็แล้วสิลงไปใส่นี่ทุกคนนะ บ่ทิ่มจักอัน นี่ อ๋อ เห็มหอยพันใหม่ ดีเฮา เรือชุบเอาไปซอยก่อนเนาะ ปิ้งน้ำตก ปิ้งซี้นขาลายครับ ซี้นสันมัน กินซุปมื้อนี้ พันใหม่จัดเฮ้ยนะ ถ้าจะคือชื่อไปแซ่บ ยามนี้เจอ นี่เป็นแต่เฮ็ดตื่มไปเลยได้เหี่ยวก็ดี เหี่ยวคันธรรมดานะ แดดมันยังยุ่ง เดือน 5 4 เดือน 5 มันฮ้อน ลงไว้บ่นะ อันนี้เหี่ยวเก่าหึงอันนี้ถือเฉย เอิ้นไว้เลย ทางอื่นพลาดหมด พลาดสองสามลาง สี่ลางเรื่องเหี่ยวสปริงรอบนี้ มันตายย้อนนี่ นี่เรียบร้อยทุกคน ปิ้งซี้นสันกับปิ้งซี้นขาลาย นี่ มา มา ลุย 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 มา มา เออ เอาได้เลยนี่นะ ลังก็ได้ โอ้ยากระฮุบเนาะ ฮุบแล้ว เออ มันฮุบเนาะ มา มา เด้อ ก่อนเด้อ ถามเอาแกงต่อยได้ เย็นเลย ถ้าเป็นได้ ถ้าได้ดี เนี่ย ดูเห็นเลือด เห็นตอนยิงนี่เนาะ เออ ใช่ เห็นตอนยิง มา โอ้ จันโกลิ้นนี่เลยโลด เทข้าวเลย น้ำขามน้ำแข็งเด้อ มันๆ เออ โชคมานนี่ธนาก็ได้ เดี๋ยว มา มา ตัวใหญ่กว่าเก่าเลย เอาไหม เป๊กลายเด้อ ลายเนี่ย ทำไม ไม่เล่น ฮะ ห้าม จันโก้ได้ตำแจ่วนี่ไง 2 บาทเท่านั้น ปกปกปก โยมแม่นละ ก็ปุ๊บๆ อยู่ เฮ็ดแล้วจะตักปลาเพิ่งลายก็แล้ว เอาเพิ่นนะ ได้เพิ่นกินเพิ่นได้นี่ บ่ได้เพิ่นกินเลย มีคนเขากินได้ไปงานก็กินแต่เบียร์พวกนั้นเบียร์ย่า เธอก็มีน้อยสามโก้เจอเมินเลย สามหอบช้อนแล้วเนี่ย สามหอบช้อน ถ้ามันบ่งชาละวันโลด เออ แล้วหน้าตาเป็นสองชั้นเลย มา มากินนะ โท กองกระตั้งกันติ หลังที่ไหน เออ บังนะ เดี๋ยวมีได้เลย ไม่เอาหลังกันกูเลย เอาหลัง ได้นะ เจ้าก็ตามล่าอยู่นี่ เบิ่งผู้นี้แล้วนะ บ่เบ่งซะวันนี้ ผู้มีล่าอีกแล้วบ่ เยอะ เป็นหาม เป็นหาม นี่นั่น เบิ่งเอาสูตรพันธุ์ใหม่เอา เออ ใช่เลย เห็นว่าเฮ็ดนั้นทำไมวะ เฮ็ดแล้วได้เม่นตัวนึงมีห้านึง ประกันเอาเดียว มีห้า ไอ้เลิกแพงเลย สิน ประมาณ ปลาไหลมัน ประกันเอาเดียวมันจับนะ เม็ดนะ จานโก้ได้ตำแจ่วนี่ 2 บาทเท่านั้น มา โอ้ เขาจับเถิงเขาจะไม่ได้เลย กินเต็มที่แล้ว อยู่กับพันธุ์ใหม่ มีเนื้อกินทุกมื้อนะ ผู้เชี่ยวผู้ชาวก็เอามือพันธุ์ใหม่แน่ คนมา แถวระยองนะ ขาดแคลนละ หลายมื้อแล้ว นี่มีคือผู้สาวคือ คือผู้สาว เบอร์ทองผมมาดง เว้า อันนี้บ่เว้า คู่มือส่งสวัสดิ์นั่น เจแต่เงิน เมื่อวานเนี่ย ทำคูณ 200,000 ซอยเบย์ 250,000 หมดละ สองงานเกือบล้าน ซอยพี่น้องทั้งหมด เจ้าภาพทั้งหมดโลด เงิน 4 ล้าน 5 ล้าน มินไปเฉยเลย เฮ้ย รถไปดองนี่มันเม็ด บ้านกว้างเลยเนาะ เมื่อคืนละสองก็มี ไปส่งละสามก็มี ทางบ้านนอกไปเลย สองสาม ตายส่งเลยก็ 50 โลแสน ไกลๆ เลย 50 เฮาไปเลย เรียกไปเลย หางานแล้วบ่ผ่านไหม งานเลยนะ เอาได้ เย็นจันโกเย็น เขาฮุบได้ไม่เย็นได้ เย็นนี่เลยนะ เมาอะ เมาบ่ เมาอยู่ แต่น้ำละพบก่อนนี่ เออ ไม่เอิ้น บอกเพิ่นอยู่หั่นเพิ่นเอา จะได้มาดอกอันเทิน บอกอันลุง อันปะ ลุงแก้วมาหั่น เออ ลุงแก้ว มีมาเลย เท่านะ ไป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 ว่ะ มาทำไมย้อนที่ เดี๋ยวกินก่อนเด้อ มาเห็นเพิ่นอยู่ไห้ เพิ่นอยู่ไห้อัน ไปไปไป เฮ้ย มาทางพี่ มาละ ทางมันยาก นายย้อนสำบาย เอาเติด เอาเติดมาโลด เมื่อมันห้านั้นจะไกลมาไกล นี่เฮ็ดแต่พี่สำบายท่าน ไปอยู่นี่ น้ำมันไป จานโก เอามาหน้าเฮา มีหลาย มีหลาย โอ้โห จักหน่อย จักหน่อย พาเลยพี่เลข 3 รีบเลย พี่หายโกตบเลข 3 ชัดพูดเลย เลข 2 3 บ่รอด มันคอยเลย มันพูดเลย ปลาพี มันนนเลย เออ เข้าไปดูๆ เขาจักจะมันก็ไว้เลย ฮะ แต่รถมัน พ่อกู ไอ้พ่อกุย คนนัก สบาย คนนักมัน พี่ก็มีไปเลย พุ่นมีเถอะ บ่นี่ มา เราละยาเท่านั้นเลย แต่ข้าว ไป น้ำอ้อยหน้าพี่น้องเสนอ เสนอ บ่ได้ยินก็เสนอนะ เราญาติมาก เอาไว้ได้นะ พอละ เงิน เงินลงทาง พอ พอ ลงทางมันได้ทางให้อยู่บ่น เราอย่าบักให้จักมันมีสมบูรณ์แบบยา นี่แหละ ดับ นี่ก็ดับ โชว์ตกพร้อม โอ้ น้ำมันมันยัง มัน โอ้ มันรุด เด้ง ลง มาถึงมือแล้ว มันหามันเลย มันหาแล้ว เอ้า มันสามมื้อมัน สองคืน สองคืน สามมื้อ สามมื้อ นี่ตัวแรงว่านี่ ฮะ 2 บาท ตัวแรง เอา มันเตือนนะ มันให้นะ มันนั้น เออนะ มันให้มันมาแล้วมันยามด้วยนะ มันปลอดเพื่อ เออ ไปหายามนี่ พยายามจะให้สปริงเพื่อเล่นประมาทเลย ตัวมันแน่นอนเลย ยามนี้ ยามนี้หมดเตรียม หลายล้าน มา จานจีมา พาไปเจอเฮียเนี่ย วันที่ 1 เนาะ ที่ 1 ยามที่ 1 เอา เมื่อวานเนี่ยว่ายามหมด สองสามมื้อว่ายามหนึ่งแล้ว นี่ฮ้อนที่หนาวแล้วได้ เนี่ย มันฮ้อน ยามนี้นะ ยามนี้มันฮ้อน ฮ้อนไง คือยามฝนนะ ประมาณบ่ายสองสามมื้อเราไปยาม สาม บ่ายสองสามมื้อเราไปยาม นั่นก็ตายแล้ววันสี่มื้อเลย เดี๋ยวเฮา ยามไปมีเทิงเรื่องมันมากนี่ มันก็ขามันจุเตะออก เป็นแห้งสินขามันครับ ติดกว้างมันดูแทงออก ตีนจนหักเนาะ ขนาดนั้นเชื่อเลยเนาะ มีหาดเด้ มีหาดเด้ มันมีเกลียวเนาะ สามเซาะมีอยู่ เสื้อใหม่มีอยู่ สามเซาะ เสื้อเก่ามีอยู่ หาด มีมันเนาะ มันตีนมันตรง มีมันเลย มีมันเนี่ย ถ้าหมูเซาะปลายเซาะเผยเนี่ย เจอควายนี่ก็เรากินละ มันลงมาลาย เจอไปเจอไม่ได้แพงเนาะ อยู่ช้างมันเนาะ แหงจะตีนได้ ที่ดาง ตางเยี่ยกูยังแยกเกี่ยงช้างยังอยู่ ห้องอากก็มีใบมีอัด เขาขายเป็นมัดนั่น มัด 20,000 เนาะ มาตัดได้สี่หลัง เออ หลังละห้า เนื้อมันเยอะ 5,000 เนื้อมันเยอะควายเองว่ะ เจ้าควายเนี่ย เสื้อควายแต่มันเป็นเสื้อของไทยแต่ว่าเนาะ มาผ้ามันจะมีคือเดียวกับเสื้อของไทยสีเขียว ตัวนี้มันจะนั่นกว่า มันจะหันกว่า นี่ว่าเสื้อ ตอนนี้ก็อิ่มละ ยังแต่ผ่านใหม่ กินได้หลายผ่านใหม่ คือว่าในย้อนนี่มีจักบุญมีจักทานเลยเว้ย บรรยากาศอยู่ดงนะ เขาอิ่มพักผ่อนจักหน่อย บุญบ้านเลย จักบุญบ้านเลย อันนี้แบ่งให้พระเจ้ามาเนี่ย ทีมงานเฮา ทีมงานในพานเฮา แบ่งให้กิน ได้นี่มีสี่ก้อนนี่ สี่ก้อน ตับเตะนี่ปีนี้ เม็ดสองโดนดับ ลงไปแล้ว มันค่อยลงไปมาแห่ ลงไปห้องกลางเถิงนั่นเลย เจิดไปเลย ผ้าถึง บ่ ทั้งทั้งดับเธอกัน ทั้งทั้งเลยบ่ มันเช้า มันเช้า เช้ารายการ โอ้ เช้ารายการขึ้น นี่โชว์ตก แล้วก็ โชว์ตีนเม็ด โชว์ตีนเม็ด โชว์ตีนเม็ดบ่ ตีนเม็ดน่ะ เออ แล้วมันเลยโชว์จุดคนนั้น เห็นนั้น ยิงได้ ตีนเม็ด โอ้ นี่เห็นของเขานะ ย่านจนจะตกก็ไปตกของข้อย มีแต่ย่านเลยนะ แล้วก็ขย่านน้อยเดียวนึง เอาเลย ตีนเม็ดน่ะ เอาไปที่น้อยนี่ไปเนาะ โอ้ ตีนเม็ดนะ นั่นแหละ เพราะว่า ตัดคือตีนเม็ดไว้ เม็ดไว้โชน อ่ะ โอ้ย แก้เม็ดเลย หาเป่ามาเลย เดี๋ยว เพราะหมอนั่นก็เม็ดถือสเปกเลย แก้ขี้ดินนู่นแหละ อันแต่ว่าตัดโตไม้นี่นะ ตีนเม็ดแน่ หาตัดเพลงได้อยู่แบบ เออ เพลง ได้ก็แบบมันเฮาได้คุ้มลงมันเลย คุ้มแล้วก็เจิด เท่านั้นแล้ว ของเจ้าของเงี้ยง เงี้ยงน้อยนึงก็เอาโลด เอา แบ่งเดี๋ยวกิน บ่หลาย ปลาก็ในกลางไฮกันนั้น อาจารย์โก้ ฮู้ อาจารย์โก้ยังกับฮุบเลย อาจารย์โก้นี่ ขอบใจ ขอบใจ โอ้ย แบ่งเดี๋ยวกิน ต้องว่าขอฮุบนี่ใหญ่ วันนี้ก็สิได้หมอดไผ่นะ หมอดไผ่แล้วก็แบ่งพูดซี้นหมูนี่ทุกคน เฮอลุงดาดนี่เนาะ ลุงดาดแล้วก็เขาป่านี่ พูดลุงดาดนำ ว่าลุงดาดเพิ่นอยู่บ้านพุ้นละ ลุงดาดเพิ่นบ่ได้มานำนะ แต่ว่าเฮานายพรานอันเดียว จุ่มเดียว ในนามลุงอีกเนาะ แบ่งก็แบ่งต้องแบ่งขา ลุงดาดขาหนึ่งเนาะ แล้วก็พรานใหม่อะ ผู้เป็นเจ้าของแหวก็สองขานะ สองคน นี่ซี้นมันที่เหลือนี่เสื้อเป่าไว้ เครื่องในมัน พรานใหม่เพิ่นลงไปล้างมัน เครื่องในมันอยู่ห้วยพุ้นนะ